బీఆర్ఎస్ టికెట్ పై గెలిచి కాంగ్రెస్ లోకి వెళ్లిన గద్వాల్ ఎమ్మెల్యే బండ్ల కృష్ణ మోహన్ రెడ్డి రోజుల వ్యవధిలోనే తిరిగి బీఆర్ఎస్ గూటికి వచ్చినట్లు కనిపించారు. దీంతో గులాబీ దళం సంబురాలు చేసుకుంటోంది. ఆయన ఒక్కరే కాదు, మరికొందరు కూడా తిరిగి వచ్చేస్తున్నారు అనే ప్రచారం జరుగుతోంది. ఆ ప్రచారం అలా ఉండగానే ఎమ్మెల్యే బండ్ల ఇంటికి మంత్రి జూపల్లి కృష్ణారావు వెళ్లారు. ఆయన్ని బుజ్జగించారు. కాంగ్రెస్ లోనే ఉండాలి అని కోరారు. ఎమ్మెల్యే బండ్ల కాంగ్రెస్ లోనే ఉంటారని జూపల్లి తేల్చి చెప్పారు. బండ్ల కృష్ణ మోహన్ రెడ్డి బీఆర్ఎస్ నేతల్ని కలిసిన వెంటనే ఆ పార్టీ నేతలు తెగ సంబరపడిపోయారు. వెళ్లిపోయిన వారంతా తిరిగి వచ్చేస్తారు అని ప్రచారం మొదలుపెట్టారు. అయితే వారి ఆశలు అంతలోనే ఆవిరయ్యాయి. బండ్ల వచ్చినట్లే తిరిగొచ్చి మళ్ళీ కాంగ్రెస్ వైపే చూస్తున్నారు అని తెలిపింది. దీంతో బీఆర్ఎస్ ప్లాన్ వర్కౌట్ కాలేదు. గత ఏడాది జరిగిన తెలంగాణ అసెంబ్లీ ఎన్నికల్లో బీఆర్ఎస్ టికెట్పై 39 మంది ఎమ్మెల్యేలుగా గెలిచారు. వారిలో ఒకరు మరణించగా ఉప ఎన్నికల్లో కాంగ్రెస్ విజయం సాధించింది. అంటే అధికారికంగా బీఆర్ఎస్ ఎమ్మెల్యేల సంఖ్య 38. అందులో 10 మంది బీఆర్ఎస్ నుంచి బయటకొచ్చారు. కాంగ్రెస్ కండువా కప్పుకున్నారు. కడియం శ్రీహరి, దానం నాగేందర్, పోచారం శ్రీనివాసరెడ్డి, తెల్లం వెంకట్రావు, అరికిపూడి గాంధీ, ప్రకాష్ గౌడ్, మహిపాల్ రెడ్డి, కాలే యాదయ్య, డాక్టర్ సంజయ్, బండ్ల కృష్ణమోహన్ రెడ్డి వీరంతా బీఆర్ఎస్తో తెగతింపులు చేసుకున్నారు. అయితే గద్వాల్ ఎమ్మెల్యే బండ్ల విషయంలో స్థానిక రాజకీయాలు కాస్త కలవరపెట్టాయి. స్థానిక కాంగ్రెస్ నేత సరిత ఆయన రాకని తీవ్రంగా వ్యతిరేకించారు. అయినా కూడా బండ్లకి కండువా కప్పారు సీఎం రేవంత్ రెడ్డి. ఆ తర్వాత సరిత వర్గం బండ్లను టార్గెట్ చేసింది. సోషల్ మీడియాలో ఆయనపై తీవ్ర విమర్శలు చేశారు. దీంతో బండ్ల కాస్త సందిగ్ధంలో పడ్డారు. ఆ వెంటనే బీఆర్ఎస్ టీంతో కలవటంతో ఆయన తిరిగి గులాబీ దళంలో చేరుతున్నారు అనే వార్తలు వచ్చాయి. కానీ జూపల్లి ఊహించని షాక్ ఇచ్చారు. ఈ నేపథ్యంలో మిగిలిన 9 మంది ఫిరాయింపు ఎమ్మెల్యేలతో సీఎం రేవంత్ రెడ్డి పోచారం ఇంట్లో విందు రాజకీయాలు చేయటం విశేషం. ఫిరాయించిన ఎమ్మెల్యేలపై ఒత్తిడి తెచ్చి వారిని ఎలాగైనా తమ వైపు తిప్పుకోవాలనుకుంటోంది బీఆర్ఎస్. వారిపై ఇప్పటికే అసెంబ్లీ స్పీకర్కి ఫిర్యాదు చేశారు. అనర్హత వేటు వేయాలి అని కోరారు. గవర్నర్ని కూడా కలిసి వినతి పత్రం ఇచ్చి వచ్చారు. ఫిరాయించిన ఎమ్మెల్యేలను అనర్హులుగా ప్రకటించాలి అని బీఆర్ఎస్ నేతలు డిమాండ్ చేస్తున్నారు. మరోవైపు పార్టీ మారిన వారిని భవిష్యత్తులో ఎప్పుడూ బీఆర్ఎస్ క్షమించేదే లేదంటున్నారు. వారికి ప్రత్యామ్నాయంగా కొత్త నేతల్ని తయారు చేసుకుంటున్నామన్నారు. బండ్ల ఝలక్ ఇవ్వటంతో బీఆర్ఎస్లో అయోమయం మొదలైంది. బండ్ల రాకపోతే మిగతా వారెవరూ బీఆర్ఎస్ వైపు చూసే అవకాశం లేదు. కడియం శ్రీహరి, పోచారం శ్రీనివాసరెడ్డి, దానం నాగేందర్ వంటి వారిని తిరిగి తీసుకునే అవకాశమే లేదు. మరిక్కడ బీఆర్ఎస్ స్టాండ్ ఏంటి అనేది తెలియాల్సి ఉంది. కాంగ్రెస్ వైపు వెళ్లిన వారిని తిరిగి చేర్చుకుంటారా లేదా అనేదే డౌట్. బండ్ల రాకతో మిగతా వారు కూడా వస్తారని, అది కేసీఆర్ స్ట్రాటజీ అని సోషల్ మీడియాలో తెగ హడావిడి చేశారు. కానీ ఇప్పుడు బండ్ల కూడా మిస్ కావడంతో బీఆర్ఎస్ టీం మౌనాన్ని ఆశ్రయించింది. ఫిరాయింపు ఎమ్మెల్యేలపై అనర్హత వేటు పడితే అక్కడ ఉప ఎన్నికలకు వెళ్ళాలి అనేది బీఆర్ఎస్ ప్లాన్. ఎంపీ ఎన్నికల్లో వర్కౌట్ కాకపోయినా సింపతితో అయినా ఉప ఎన్నికలు వస్తే గెలవచ్చు అనే ప్లాన్లో ఉన్నారు బీఆర్ఎస్ నేతలు. కానీ అదంత సులువు కాకపోవచ్చు. గతంలో బీఆర్ఎస్ కూడా ఇలాగే ఫిరాయింపు ఎమ్మెల్యేలని ప్రోత్సహించింది. కాంగ్రెస్ నుంచి బీఆర్ఎస్లో చేర్చుకొని మంత్రి పదవులు కూడా ఇచ్చింది. అదే పని ఇప్పుడు కాంగ్రెస్ చేస్తే మాత్రం గులాబీ పార్టీ తట్టుకోలేకపోతోంది. ప్రజలు మాత్రం ఈ గోడ మీద పిల్లివాట నేతల్ని ఎప్పుడూ లెక్కలోకి తీసుకోరని తేలిపోయింది. ఈ వీడియో కనుక మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. అలాగే పక్కనే ఉన్న బెల్ ఐకాన్ని క్లిక్ చేయండి.